คลิปนี้ผมสิมาเว้าถึงน้ำมันคอมเพรสเซอร์นะครับ ที่มานำโตคอม คอมบางโตที่สั่งมาก็บ่มั่นใจปานใดครับ ลางเทื่อเจอคอม อาจจะเจอคอมค้างสต็อก เฮาก็บ่รู้ว่าน้ำมันคอมเก่ามันอยู่ในสภาพใดนะครับ ทางที่ดีก็ควรเปิดออกมาเบิ่งเลยครับ จั่งคอมลูกนี้ น้ำมันคอมติดอยู่ปากก็มีสีเหลืองครับ ปกติแล้วน้ำมันคอมมันจะใสๆ นะครับ คันน้ำมันคอมสภาพใหม่ๆ เดี๋ยวผมสิเทออกมาให้เบิ่งครับ อันนี้ผมเทจากโตคอมออกมานะ คือน้ำมันคอมมากับโตคอมนะครับเนี่ย เดี๋ยวเบิ่งความแตกต่างของสีน้ำมันคอมนะครับ ถ้าน้ำมันคอมใหม่ๆ มันก็จะมีสภาพใสๆ นะครับ อันนี้เฮาเทออกมาก็จะเห็นสภาพมันเป็นสีเหลืองๆ นะครับ ก็บ่ได้ว่ามันเสียนะครับ แต่ว่ามันก็อยู่ในคอมมาโดนแล้ว ที่ถืกคอมค้างสต็อกก็เป็นไปได้ครับ มันเลยมีสีนี้ ก็คือคอมอาจจะมีความชื้นความหยังนะครับ มันเลยกลายเป็นสีเหลืองๆ จักหน่อย มาเบิ่งน้ำมันคอมสภาพใหม่ๆ นะครับ เบิ่งสีนะครับ มันจะต่างกันแบบนี้เลย อันนี้เป็นสีใสนะครับ เดี๋ยวมาเทียบให้เบิ่งระหว่างใหม่กับเก่า โตใสนี่คือเป็นโตใหม่นะครับ อันนี้คือเป็นโตติดมากับคอม น้ำมันคอมมันจะสีเหลืองๆ นะครับ ที่ต้องทำการเปลี่ยนก็เพราะความมั่นใจให้ลูกค้านะครับ เพราะว่าเฮารับประกันคอมเพิ่น เฮาก็ต้องดูแลตั้งแต่เริ่มต้นให้ดีที่สุดนะครับ เวลาติดตั้งไปแล้วจะได้บ่มีปัญหาตีกลับเข้ามา เพราะว่าถ้าคอมดำคอมหยังกลับมานี่ ทางบริษัทเขาจะบ่เคลมให้นะครับ เขาจะบ่รับผิดชอบให้ ก็ผมเพื่อความมั่นใจผมก็เปลี่ยนโตใหม่เลยครับ ที่น้ำมันคอมที่ผมไว้ใจที่สุด ผมก็เอามาใส่เพื่อเติมใหม่นะครับ จะได้มั่นใจว่าน้ำมันคอมเฮาใหม่แท้นะครับ เฮาถึงเติมใหม่ เวลาเฮ็ดแอร์ไปแล้วก็จะได้รักษาคอมโดนๆ นะครับ คลิปนี้ฝากเพื่อนๆ ไว้ครับ สวัสดีครับ